అలా అని చెప్పి వాళ్ళు మిమ్మల్ని ఏమి తగ్గించారు. కాకపోతే ఏంటంటే వాళ్ళకున్న ఇప్పుడు ఇందాక తగ్గానా ఇది ఎందుకు చెప్తున్నానంటే ఇది నన్ను ఒకళ్ళు మొన్న కూడా మీటింగ్స్లో ఎవరినో ఒకళ్ళు పిలుస్తూ కొద్దిమంది మిస్ అవుతూ ఉంటారు. నేను అలా పిలవాలంటే 10 లక్షల మంది కావాలి, ప్రతిసారి పెద్ద మీటింగ్ కావాలి, తక్కువ అంటే ప్రతి జిల్లాకి 1 లక్ష మందిని పెడితే ఇలా కూర్చోవడానికి స్థలం కూడా దొరకదు. కానీ తృప్తిగా నేను అలా కలవాలని ఉంటుంది. కానీ అట్లీస్ట్ నా మెసేజ్ తీసుకెళ్ళడానికి అంటే నేను ఎప్పుడు కూడా మిమ్మల్ని దెబ్బ కొట్టాలనో లేదంటే మిమ్మల్ని పక్కన పెట్టాలని నాకు ఆలోచన ఎప్పుడు లేదు. నేను ఎవరికైనా సరే పక్కన పెడతానేమో కానీ మిమ్మల్ని అయితే నేను ఎప్పుడు పక్కన పెట్టను. దయచేసి మీరు నా గుండెలో స్థానం. అలాంటిది మనకి పిఆర్పి తర్వాత ఇంత బలమైన పార్టీని నడపడానికి నాకు నిజంగా నా దగ్గర డబ్బులు లేవు. నేను అక్కడ ఒకటే నమ్మాను ఆ రోజున. ఎలా లాస్ట్ కొన్ని గత నెలల నుంచి మాట్లాడి గొంతు వోకల్ కార్డ్స్ తెగిపోయింది. ఇది అలాగా నేను 2014లో పార్టీ స్టార్ట్ చేసినప్పుడు అసలు నువ్వేం చేయగలవు, ఆల్రెడీ జగన్ ముఖ్యమంత్రి అయిపోతా ఉన్నాడు, వీళ్ళు అయిపోతాను, నువ్వేం చేయగలవు అంటే నాకు అనిపించింది వీళ్ళు ఎవ్వరు నాకు తెలియదు, ఎవరు ముఖ్యమంత్రులు అవుతారో ఎవరు ముఖ్యమంత్రులు గారో నాకు తెలియదు. కానీ నేను అనుకుంది ప్రజలందరూ ఏం కోరుకుంటున్నారు, సగటు మనిషి ఏం కోరుకుంటున్నాడు రోడ్ల మీద. ఒక్కళ్ళు కూడా రాష్ట్ర విభజన జరిగితే ఒక్కడు కూడా మన మనసులో ఒక్క నాయకుడు మాట్లాడాల. మన కోపం మనం చేయని తప్పుకి ఎవరెవరు తిడతా ఉంటే మనల్ని అండగా ఉండే ఒక్కళ్ళు మాట్లాడాల. ఎందుకంటే ఏదైనా మాట్లాడితే మా ఆస్తులు పోతాయి హైదరాబాద్లో. నాకు విసుగొచ్చింది అందరిలాగే. నేను అనుకున్నాను గెలుస్తాం లేదు నాకు తెలియదు, కానీ పొలిటికల్ పార్టీ నాకు అప్పుడు అనుకున్నాను. ఆల్రెడీ నేను 2003లో డిసైడ్ చేసుకున్నాను పాలిటిక్స్ రావాలి. అప్పుడు ఇంకా పిఆర్పి కూడా రాలేదు. 2003లో మా అమ్మకి మా నాన్నకి చెప్పాను నేను పాలిటిక్స్కి వెళ్తున్నాను. మనకెందుకు రా పాలిటిక్స్ అంటే నాకు నిజంగా విసుగొచ్చింది. నాకు ఎంతసేపు కొన్ని వ్యక్తుల చేతులు కొంతమంది ఎంతసేపు అవినీతి, ఇది మనం ఎంత అవినీతిని తగ్గిస్తామని తెలియదు. కానీ అట్లీస్ట్ పోరాటం చేయకపోతే పిరిగితనం ఆవహించే సమాజానికి అని చెప్పి బలంగా నిర్ణయం తీసుకున్నాను ఆ రోజున. సినిమాల్లో డైలాగులు చెప్పడం వేరు, సినిమాల్లో సమస్యలను పరిష్కరించడం వేరు. 2.5 గంటలు అన్ని అద్భుతాలు చేయొచ్చు. కానీ నేను 2.5 దశాబ్దాలు కూడా నా ఓపికగా ఉండగలనా, నన్ను నేను నిర్ణయించుకోవడానికి నన్ను నేను ఒక 10 years నేను టెస్ట్ చేసుకున్నాను.